যারারে আমরা চেয়ারম্যান মেম্বার বানাইলাম, উপজেলাত কউক্কা আর ইউনিয়নো কউক্কা, তারা ভোট লইয়া যাওয়ার বাদে আর আমরার কুনু খবর রাখইন না। তারা কুনু খবর রাখইন না। তো ই কারণটা অইলো গিয়া কিছু মানষরে, কিছু চেয়ারম্যান মেম্বাররে লিডার অকলে পাস করাইয়া নেইনগি, আর কিছু আমার ভাগনায় কইছইন রাইতকুর ভোটে অইযাইন। আমি এমন একজন মানুষ, জীবনে কুনু দল করি না, দল করছিও না। হিসাবে আমি চাইমু আমার ভোটার অকলে আমারে ভোট দিলে আমি উপজেলাত যাইতাম, হক হালাল ভাবে যাইতাম। আমি পয়লাউ যুদি চুরি চামারি শুরু করি দিলাম, তে পরবর্তীতে আর কিতা করমু, মানষর কুনু সেবা করা সম্ভব নি? তো এর লাগি অইলো গিয়া, এরা একটা দলও আছে, তারা নির্বাচন মানেও ব্যবসা। আমি শাহেদ মুশাররফ কটাই মিয়ার নির্বাচন মানে ব্যবসা নায়, আমার ব্যবসা অইলো নাটক। আমি 5টা বছরর লাগি আপনারার গেছে চাইরাম যে আমারে অন্তত পক্ষে আপনারা যারা সুযোগ সুবিধা করিয়া দেউক্কা। আর আমি সংস্কৃতি অঙ্গনর মানুষ, আপনারারে আস্তাটা জীবন ফুর্তি ফার্তিত রাখছি, আনন্দ বিনোদন দিছি। আনন্দ বিনোদন যে মানুষে, ভাইসাব, আনন্দ বিনোদন যেরা দেয়, এরা কুনুদিন মানুষর ক্ষতি করে না, মানুষরে কষ্ট দেয় না। আর যারা কষ্ট দিছইন, তারার বিরুদ্ধে আমি কটাই মিয়া এই নির্বাচনো আইছি, তারার বিরুদ্ধে আইছি। তারা আমরার লগে যে প্রতারণা করইন, আমরারে কইন আমরার সেবা করবা নির্বাচন আইয়া হারলে, বাদে তারার সেবা আমরার করা লাগে। তো যাই হোক, আমি বিশেষ করি আপনে প্রতিটা ভিডিওর মাঝে দেখবা, ইন্নাত আলীপুর মির্জানগর বলতে দাউদপুরর মাতো আমার মাতা লাগে। আমরার রাস্তাঘাটর অবস্থা বড় বেহাল। অউ যে একটা রাস্তা পাইলাম না, অইলো তো মনে হয় 20 বছর অইবো রাস্তার বয়স। আর আমার উপজেলার বয়স 15 বছর। আমার প্রশ্নটা অইলো, সরকারে তো অনুদান দিতে কম দেন না, সরকারে তো উন্নয়ন করতে কম করেন না। অউ চেয়ারম্যান অকলর গেছে আমার প্রশ্ন অইলো, এখন পর্যন্ত কেনে আমার ই রাস্তাটা কাঁচা রইলো? এখন পর্যন্ত কেনে রাস্তাটা কাঁচা রইলো? না আপনারা টেকা উকা নিয়া খাইলিলা? ইলা অনেক রাস্তা আছে চাচা, আপনারা ঘুমর ঘরো, আমরা ঘুমর ঘরো, ইতা টেকা বাকরি করে খাইয়া উইয়া শেষ। অনেক রাস্তা আছে আমার এই সিলেট দক্ষিণ। তো ইতা খবর পাইতা নায় তো, হকলটি এক গুরুর। এখন কটাইরে যুদি দেইন, কটাই তো আরক গুরুর নায় নি, সবতা তুকাইয়া বার করমু, সবতা তুকাইয়া বার করমু। এরার অখন থাকি মাথাত বিষ লাগি গেছে বুলে, ইগু যুদি যায়গি উপজেলাত, তে কেন কিতা আনার? প্রধানমন্ত্রীর অনেকটা দপ্তর আছে, হকল দপ্তরর কথা ইতায় আমরারে কয় না, বুঝছইন নি? আমি যুব সমাজরে প্রশ্ন করি, ক্রীড়া মন্ত্রণালয় আছে নি? আপনারা উত্তর দেইন যেন, আছে নি? আপনারা উপজেলা তো একটা মন্ত্রণালয় আছে, ইটা মন্ত্রণালয় বলতে একটা শাখা আছে, অধিদপ্তর। এই দপ্তরর থাকি আপনারা কউক্কা চাইন, উপজেলা লীগ ফুটবল প্রতিযোগিতা খেলছইন নি আপনারা? ক্রিকেট খেলছইন নি? তাহলে এই টেকাটা কই যায়? এই টেকা মাইনষর পকেটো যায়। নেতা কর্মীর পকেটো যায়, নায় নি? অয়, অয়। আমি অইলাম নাটকর মানুষ। সংস্কৃতি একটা শাখা আছে, সংস্কৃতির একটা শাখা আছে। আমারও তো আশা আছিল 16ই ডিসেম্বর, 21শে ফেব্রুয়ারি, 26শে মার্চ আমারে চেয়ারম্যান সাবে ডাকবা, ডাকিয়া কইবা যে, "ও বা কটাই, তুমারে তো দুনিয়ার মানষে চিনইন, তুমি দুই তিনটা টিম বানাও আর মানুষর বাড়িয়ে বাড়িয়ে পাঠাও, জনসচেতনমূলক কিছু নাটক বানাও, ফান্ড আমরা দিরাম উপজেলা থাকি।" আমারও তো কইছইন না। আমার প্রশ্নটা চেয়ারম্যান সাবর গেছে, এই টেকাটা কই যায়? আপনে আনলা না, আনিয়া খাইলিলা। তো ইটা তো একজনে কইতে অইবো। এক গুরুর হকলটিন্তরে যুদি দিয়া বই রই, চুরে চুরে আলী এক চুরে বিয়া করছইন, আর চুরর হালি। তে আমার আপনারা বিশ্বাস রাখউক্কা, আমি জীবনে কুনু দল করছি না, কুনু দলর লগে আমি জড়িত নায়। হ্যাঁ, আমারে দক্ষিণ সুরমার নেতৃস্থানীয় সর্বদলীয় মানষে আমারে যথেষ্ট মায়া করইন, আপনারা যেরা মায়া করইন তারার প্রতি আমার যথেষ্ট সম্মান আছে। কিন্তু এই যে আমার কুনু মনাই টনাই নাই, আমি শুধু উপজেলাত গেলে দেখমু আপনে উপজেলার, দক্ষিণ সুরমা উপজেলার ভোটার নি, কারণ আমার ইটা দেখার অধিকার আছে। অখান দেখমু। এখন দেখো যে, দেখো যেন আরো একটু উপরে যদি যাই, আপনারা খেয়াল করছইন কিনা জানি না, আপনার ফাইল বার করিয়া আনলে আপনারা যেরা যাইবা, পয়লা জিগায় আপনে কুন দল করইন, জিগাইন না, জিগাইন না? আপনে যে কুনু দল করউক্কা, আপনারে জিগানিটাও তো আমার বেয়াদবি মিয়া। আপনারে জিগানিটাও তো আমার বেয়াদবি। আমরা কারে কিতা জিগাইতাম আমরা জানি না, চেয়ার পাইলিছি। কারণ অউ যে কইলাম, অভিজ্ঞতা ছাড়া চেয়ার। তো আমার কথা অইলো কি, আপনে যে কুনু দল করউক্কা, আমারে চেয়ারম্যান বানানির বাদে আমি শুধুমাত্র দেখমু আপনে খালি আমার ভোটার নি, আপনার কাজ করতে আমি বাধ্য। কারণ আমারে কামর লাগি আপনারা চেয়ারম্যান বানাইছইন, মানষর বাড়ি গিয়া কইনা দেখবা লাগি নায়। যাই হোক, আমার সম্বন্ধে যথেষ্ট ধারণা আপনারার আছে, কারণ আমারে লইয়া আপনারা রিসার্চ করইন। আমি কতখান করতাম পারমু না পারমু আপনারা জানইন। আপনারা আমারে আগামী 8 তারিখ কাপ্রিস মার্কাত ভোট দিয়া জয়যুক্ত করতা। আমি একটা জিনিসও আপনারারে কইমু যে দীর্ঘ 23 বছর ধরি আমি তিলে তিলে শাহেদ মোশাররফ থাকি কটাই মিয়া অইছি। মাত্র 5 বছরে আমার মান ইজ্জত নষ্ট করতাম নায়, আর আমার উপজেলার ময় মুরব্বী যুব সমাজর মুখ ছোট করতাম নায়। আমারে একটা বার ভোট দিয়া দেখউক্কা, আপনারা শরম পাইতা নায়। কারণ আমি সংস্কৃতি অঙ্গনর মানুষ, আস্তা জীবন ফুর্তি ফার্তি রাখছি আপনারারে, আমার গেছ থাকি আপনারা কষ্ট পাইতা নায়। যারা আমরারে কষ্ট দিছইন, তারার বিরুদ্ধেও আমি আইছি। আমার লাগি আপনারা দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।